ส่ตัวนี้ กดว่าซั่นนี่ก็บ่ทันขึ้นอยู่ บ่ทันพอเคิ่งอยู่ มันใหญ่หลาย ไปแนมเทียบกันคืออันสามอัน สามอันตัวเก่าอันจะค่อยได้ท่อตัวนี้ เทใส่ตัวนี้ ประมาณสามอัน จะค่อยพอใส่ตัวนี้ มักใหญ่ๆ คนใหญ่ก็เลยมักถวายของใหญ่ เอาให้ นวลจันทร์ โยมนวลจันทร์ ศีลก่อนบ่ได้ฉันให้ลาว บ่ได้เอาใส่ให้ มันฮ้อนแฮง ศีลก่อนนี่ ก็เลยบ่ได้ฉันน้ำฮ้อน ลาวก็สิแนมเบิ่งอยู่บ่จัก คือบ่เห็นใส่ให้ บ่เห็นใส่ให้นอ ลาวสิว่านะ เห็นใส่ เห็น เห็นนี่ก็เลยใส่ให้ลาว ใส่ให้ลาว เพราะว่าถวายมาคันบ่ใส่เพิ่นก็บ่ดีใจ ถวายทานน้ำฮ้อน ตอนนี้กำลังเฮ็ดป้าย เฮ็ดป้ายวัดให้จันน้อย วัดภูผาชัน ถวายป้าย เฮ็ดป้าย กำลังสั่งเฮ็ดป้าย จันน้อยเพิ่นมางานยายเนียม ปุตตาเดช แล้วก็มางานอยู่วัดถ้ำ แล้วก็มาร่วมใส่งานบ้านซำ คุยกันอยู่ เพิ่นว่าโยมนวลเพิ่นอยาก เพิ่นเฮ็ดป้ายนะ วัดใดบ่ทันมีป้ายวัด เพิ่นสิเฮ็ดให้ พอดีเนี่ยคนน้อยเพิ่นบ่ทันมีป้ายไม้ มีแต่พอเป็นแบบเอาตัดสังกะสี แล้วก็เอาอันตัดสติกเกอร์นะ แต่ว่าป้ายไม้บ่ทันมี ก็เลยสิเฮ็ดให้ บาดนี้เพิ่นเอาแบบให้เลือก แบบให้เลือก มีแบบของวัดอุบลวรรณ โอ้ บ่แม่นเด้ วัดศรีรัตนาราม แล้วก็วัดถ้ำน้ำทิพย์ แล้วก็วัดปทุมทิพย์ เอาให้เบิ่ง แล้วก็ของวัดอีก แบบตัวอย่างมา เนี่ยคนน้อยเลือกเอาแบบของเฮา ของวัดปทุมทิพย์ มันจะค่อยเป็นเงา มีสามมิติ งาม กำลังสั่งเฮ็ด มันเป็นสามมิติเด้ แต่เนี่ยเบิ่งทางข้างเอียง มันก็เห็นเป็นโตหนังสือวัดป่าปทุมทิพย์ แล้วก็รูปธรรมจักรเต็ม ปกติเขาแนมทางข้าง มันสิแนมเห็นบ่ชัด ตอนนี้เขาเจ้าเฮ็ดเป็นสามมิติ แนมทางข้างก็เห็น ทางตรงก็เห็น เป็นวัดปทุมทิพย์คือเก่า แล้วก็เป็นธรรมจักรอยู่ทางหน้า เพิ่นมักแนวนี้เฮ็ดนะ ก็เลยเฮ็ดป้าย เอานำโยมนะ เขาเจ้ามีศรัทธา เขาเจ้าก็เฮ็ดนะ ตัวนี้ เว้าเรื่องยาย มื้อนี้เว้าเรื่องยาย ถือโอกาสยาย อัน ยายเนียมบ้าง ยาย อันไหนผู้หนึ่งที่เว้ามื้อเช้า ที่ลาวตรอมใจ มาคิดเบิ่ง แต่ว่าไปคิดพ้อถึงว่านางปทุมวดี แม่แอมจำได้บ่ นางปทุมวดี ที่ลาวเป็นอดีตชาติของนางอุบลวรรณาเถรี ที่อาตมาเคยเว้าบ่จบหลายเทื่อแล้ว มันยาวหลาย แม่น ที่เกิดในดอกบัว ชาตินั้นลาวเกิด ชื่อว่านางปทุมวดี ก่อนที่ลาวสิมาเกิดเป็นนางอุบลวรรณาเถรี ยุคของเฮานี่แหละ ยุคของไอ้พระพุทธเจ้าของเฮา อุบลวรรณาเถรี แล้วก็ลาวเบิดกิเลสแล้วก็เป็นอรหันต์เรียบร้อยแล้ว แต่ว่าหมายถึงว่าเว้า หมายถึงว่าชาติที่ลาวสร้างบารมี เกิดตาย เกิดตาย เกิดตายในภพในชาติเรื่อยๆ แล้วก็มีความทุกข์เสียใจ เพราะความพลัดพราก เพราะความบ่ได้สมประสงค์ต่างๆ สมัยตั้งที่ลาวสร้างบารมี ก็คือกันกับเฮานะ บ่ได้มีความสุขเสมอไป ก็มีความทุกข์ปนกันไป สุขบ้าง ทุกข์บ้าง บางครั้งนี่ก็ตรอมใจตายคือกัน ถึงขนาดว่าลาวสร้างบุญญาธิการมา ก็บ่แม่นน้อยๆ สร้างบุญมา คันเว้าตามอันนี้เนาะ คันคือชาตินั้น อาตมาคิดเอาเอง คิดว่าลาวบารมีชาตินั้นพอจะได้เป็นอรหันต์พู้นเด้ บารมีลาวนั้นหลาย เพียงพอแล้วสิเป็นอรหันต์ แต่ว่าลาวบ่ได้ปรารถนาที่จะเบิดกิเลสตัณหาเพียงเท่านั้น ลาวปรารถนาความเป็นเด่น ใช้คำว่าเอตทัคคะ ให้เข้าใจคำว่าเอตทัคคะนี่ หมายถึงว่าเป็นเลิศ ที่มีผู้เดียวในด้านหนึ่ง เขาใส่อยู่ในจำพวกที่เป็นพระอรหันต์ที่เป็นสาวกของพระพุทธเจ้า ใส่คำว่าเอตทัคคะ เลิศ เลิศในด้านใดด้านหนึ่งนะ เป็นเลิศเหนือกว่าหมู่ในหมู่สาวกที่เป็นพระสงฆ์ของพระผู้มีพระภาคเจ้านะ ที่มีผู้เดียวเท่านั้น ที่เก่งกว่าหมู่ที่สุดนะ เขาเอิ้นว่าเอตทัคคะนะ เอตทัคคะ ฝ่ายผู้ชายเนี่ยก็เป็นพระสงฆ์ เอตทัคคะในฝ่ายพระสงฆ์ ฝ่ายที่เป็นผู้หญิง เป็นภิกษุณี ก็เอตทัคคะในฝ่ายที่เป็นผู้หญิง ภิกษุณีนะ ก็ส่ำกับอันพระโมคคัลลานะ พระสารีบุตรจั่งซี้นะ พระโมคคัลลานี่ พระโมคคัลลานะนี่นะ ตัวนี้ก็เป็นได้มหาสาวกเบื้องซ้ายเบื้องขวา ก็เอิ้นว่าเอตทัคคะคือกันนะ เป็นเลิศ เก่งกว่าหมู่ในด้านฤทธิ์ คือพระโมคคัลลานะ ฤทธิ์เกี่ยวกับเรื่องอภิญญา เหาะเหินเดินอากาศต่างๆ นี่ เกี่ยวกับเรื่องฤทธิ์นี่ เบิดที่เป็นสงฆ์สาวก ยกเว้นพระผู้มีพระภาคเจ้านี่ มีพระโมคคัลลานี่ เก่งที่สุด ไวที่สุด การเข้าสมาธิ การออก การเล่นฤทธิ์เล่นเดชต่างๆ นี่ เก่งกว่าสาวกองค์อื่นนะ สร้างบารมีก็โดนกว่าหมู่อีกคือกันบาด สร้างบารมีไป คือการสะสม ส่ำกับการเก็บเงินเก็บทอง ต้องการที่จะได้อะไรอันหนึ่ง ที่มันมีมูลค่าหลาย มูลค่ามากกว่าหมู่ แพงกว่าหมู่จั่งซี้ ก็ต้องอาศัยการเก็บสะสมไว้ ใช้เวลาโดน เทื่อจะเต็ม เทื่อจะพอ แต่ว่าพอเวลามันเต็มมันพอแล้ว มันก็เด่นกว่าหมู่ เก่งกว่าหมู่ จั่งซี้นะ เว้าหมายถึงว่าความเด่นในแต่ละด้าน แต่ละด้าน แต่ว่าด้วยความเบิดกิเลสตัณหา เบิดกิเลสราคะ โทสะ โมหะนี่ ก็ส่ำกัน เพียงแต่ว่าของวิเศษ หรือว่าความสามารถในการใช้ประโยชน์จาก เกี่ยวกับเรื่องฤทธิ์เดชนะ อภิญญาทั้งห้าทั้งหกนี่ มีความเด่น มีความเก่ง ยกตัวอย่างก็คือพระโมคคัลลานะนะ จะมาบอกสู่ฟังก็คือ เก่งเรื่องฤทธิ์เรื่องเดช ผู้อื่นนี่บ่สู้ลาว บาดนี้เบื้องขวาก็คือพระสารีบุตร เพิ่นนี่ก็เอตทัคคะ เป็นสาวก มหาอัครสาวก เบื้องขวาของเฮาบ่ทันมีอยู่ ซ้ายขวาบ่ทันมี มีแต่พระพุทธเจ้าองค์เดียว บ่เป็นหยังนะ บาดนี้เบื้องขวานี่คือพระมหาสาวก พระสารีบุตรนี่เก่งด้านปัญญา ด้านปัญญา ปัญญานี่หลายกว่าหมู่บาด รองจากพระพุทธเจ้า ก็คือพระสารีบุตรนี่ ปัญญานี่มากแฮง มากแฮง ปัญญานี่คำนวณสิ่งต่างๆ รอบรู้ต่างๆ นี่เก่งแฮง ปัญญาหลาย เพิ่นเทียบเคียงอุปมาอุปไมยว่า สามารถคำนวณเม็ดฝนมันตกลงมานี่ ได้เป็นพัน เป็นแสน เป็นหมื่นใน เพิ่นว่า ตกลงมานี่สามารถคำนวณได้ว่ามันตกลงมานี่ จักหยด จักหยด จักหยดจั่งซี้นะ เว้ากันบ่มีประมาณเลย ปัญญาหลายปานนั้น คำนวณได้ ฮู้พร้อมนะ จั่งซี้นะ ตัวนี้หมายถึงปัญญา ปัญญาเพิ่น ปัญญาหลาย บาดนี้ผู้ที่เป็นเลิศบาดนี้ ในด้านธุดงค์ ถือธุดงค์ ก็คือพระมหากัสสปะนะ เอตทัคคะ เป็นเลิศในด้านถือธุดงค์นะ ด้านถือธุดงค์ แล้วก็ที่เพิ่นถือนั่นเป็นหลัก เด่นอีหลีก็คือสามข้อ ถือผ้าบังสุกุล แล้วก็บิณฑบาตเป็นวัตร ถือผ้าบังสุกุล แล้วก็บิณฑบาตเป็นวัตร อีกอันหนึ่งหยังล่ะแม่แอม ฉันในบาตร อ๋อ มันคือฮู้จัก ศึกษา เป็นผู้ศึกษาไว้ เดินเที่ยวบิณฑบาตเป็นวัตรจั่งซี้นะ บิณฑบาตเป็นวัตร ที่เด่นที่สุดสามอย่าง ถือธุดงค์ ใส่ผ้าบังสุกุล ผ้าบังสุกุลเพิ่นว่าคุมื้อยังมีอยู่ ยังเหลืออยู่เด้ ผ้าพระมหากัสสปะ อยู่ประเทศจีน ตาบแล้วตาบอีก ตาบแล้วตาบอีก ผ้าเพิ่นนั่นบ่ได้ไปหารับซื้อผ้ามัสลิน ผ้านั่นผ้านี้มาใส่เด้ หาซักผ้าบังสุกุลนำซากศพมา เอามาซักแล้วก็ย้อม แล้วก็เย็บตัดขึ้นมา เฮ็ดเป็นจีวร สังฆา ผ้าสบง ใส่ผ้าแนวนั้น เขาเอิ้นว่าถือบังสุกุล ถือไอ้ธุดงค์นะ ถือธุดงค์ พวกมีเลือด มีน้ำหนอง ซากศพต่างๆ ก็ไปซักออก ซักออก ซักมันก็ออกส่ำใดส่ำหนึ่งนั่นละ น้ำหนองเนาะ มันติดผ้าติดแพร มันก็ซักมันก็บ่ออกปานใด สมัยแต่กี้บ่แน่ใจว่าเขาเจ้ามีอิหยังเป็นเครื่อง เป็นน้ำยาในการซัก คือสิบ่มีแฟบคือเฮาคุมื้อนะ แต่ว่าเขาสิมีอันใดอันหนึ่งอยู่ดอก ที่มันเป็นนั่น อันนี้นะ มันก็คนละยุคเนาะ แต่ว่าหมายถึงว่าเอาไปซักพวกคราบน้ำหนอง น้ำเลือดต่างๆ ซากศพก็ห่อ ห่อศพเอาไปถิ่มไว้นำป่าช้า เพิ่นก็ไปซักอนิจจาเอา เป็นบ่อันที่คำที่พระเจ้าพระสงฆ์เพิ่นใช้เวลาไปซักผ้า อนิจจา วต สังขารา อุปปาทวายธัมมิโน อุปปัชจิตวา นิรุชฌันติ เตสัง วูปสโม สุโข จั่งซี้นะ ซักแล้วก็ดึงมา ซักผ้าบังสุกุล เอาผ้าที่บ่มีเจ้าของนะ ผ้าที่เขาถิ่มแล้ว คือฮู้จักแต่ว่าเป็นผ้าที่เขาเจ้าถิ่มแล้ว เจตนานี่ต้องฮู้จัก คิดว่าผ้านี่บ่มีเจ้าของ จั่งค่อยไปซักอนิจจาเอา อนิจจา วต สังขารา บ่ว่าไปซักเอาอยู่นำร้านเขาเจ้าเด้ เขาเจ้าเอาไปตากไว้ เขาเจ้ายังบ่ทันได้เอาถิ่ม มีเจ้าของอยู่ คุมื้อเขาเจ้าเฮ็ดจั่งซั้นนะ พวกหมายถึงว่าพวกที่ไปใช้เล่ห์อุบายเอา เฮ็ดเล่ห์เฮ็ดหัวไป ไปซักเอานำมัน ไปคิดว่า อ้อ ผ้าพระพุทธเจ้าเพิ่นบอกว่า ซักอนิจจาเอาได้ ผ้าบ่มีเจ้าของ ไปซักเอา บ่เป็นอาบัติ ว่าซั่น บ่แม่นการลัก เพิ่นว่า ก็ไปซักเอาผ้าเขาเจ้าเอาวางลืมไว้จั่งซี้นะ หรือบ่ก็ผ้าที่เขาเจ้าเอาตากไว้ ไปฮอดก็ไปมือถือแล้วก็ อนิจจา วต สังขารา อุปปาทวายธัมมิโน นี่ดึงไปเลย ปึ๊ดไปเลย เฮ็ดมันงามนั่นนะ แต่ว่าแนวนี้ผิดบาดนี้ เพราะว่าผ้าฮู้จักอยู่ว่าบ่แม่นผ้าเขาถิ่มแล้ว ผ้าเขาเจ้ามีเจ้าของอยู่นะ แต่ว่าใช้อุบาย เล่ห์ที่ว่าใช้อนิจจาเอา ซักอนิจจาเอา ก็บ่เป็นอาบัติว่าซั่น แนวนั้นบ่ถูก เจตนาของผู้ที่จะไปซักอนิจจาเอา เอาผ้าที่เป็นผ้าที่บ่มีเจ้าของ ต้องฮู้จักว่าผ้านั้นเป็นผ้าที่เขาเจ้าถิ่มแล้ว คันคิดว่าผ้านี้มีเจ้าของอยู่ ไปซักอนิจจาเอาบ่ได้ สิเป็นการลักนะ บ่ให้มีเจตนาเล่ห์อุบายต่างๆ เพราะความอยากได้ บ่เฮ็ดแนวนั้น พระเจ้าพระสงฆ์นี่ นี่คือตามพระวินัยนะ เว้าเรื่องจิตเจตนา คันเว้าเรื่องศีลพระเจ้าพระสงฆ์นี่ เจตนาต้องฮู้จักเข้าใจว่า ของสิ่งนี้เขาเจ้าถิ่มแล้ว เขาเจ้าบ่อาลัย เขาเจ้าบ่เสียดาย เขาเจ้าถิ่มแล้ว เขาจั่งค่อยไปซักอนิจจาเอา เอามาใส่ จั่งค่อยเป็นการบังสุกุลเอานะ ในส่วนนี้ ตอนนี้เว้าหมายถึงว่าการไปซักอนิจจาเอาของที่เขาเจ้าถิ่มแล้ว เอาพวกของผี หม้อแหกแตกกระโปงต่างๆ เห็นบ่ เคยฟังอันประวัติของหลวงพ่อโสภณที่เพิ่นไปจำพรรษาอยู่อันภูเก็ต ที่ว่าผีหลอกเพิ่นน่ะนะ เพิ่นก็ไปซักอนิจจาเอาพวกอันของที่เขาเจ้าเอาไปถิ่ม เอาศพไปนะ เอาศพไปเผานำป่าช้า สมัยครั้งแต่เก่า ช่วงยุคประมาณ 40 ปีกว่าปีนะ เพิ่นบวชปี 2513 บ่ ประมาณนี้แหละ ยุคแต่กี้เพิ่นบวชได้ประมาณ 5 พรรษา พ้นนิสัยแล้วเพิ่นก็ขอหลวงปู่ชาไปธุดงค์นะ ไปธุดงค์รอบประเทศ เดินไปเรื่อยๆ ตามว่าเข้าพรรษามันสิฮอดช่วงฤดูเข้าพรรษาอยู่ไส เพิ่นก็หาหม่องจำพรรษา อยู่นำสถานที่ที่เปลี่ยวสัปปายะจั่งซี้นะ ช่วงตอนนั้นเพิ่นจำพรรษาอยู่ภูเก็ต อยู่ภูเก็ต อาศัยกระต๊อบเทิบชั่วคราว พอได้กันฝนนะ พอได้บ่ผิดพระวินัย ก็จำพรรษาอยู่ เขาเจ้าก็เอาศพมาถิ่มนะ ศพนั่นศพนี่บ้าง มันก็มีของพวกของใช้ พวกเสียมเหี้ยน หม้อนึ่งจั่งซี้นะ คุมื้อยังมีนิยมอยู่บ่ มีอยู่บ่ แม่แอมอยู่นำมัน เห็นอยู่บ่ เขาเจ้าเอาเสียมเหี้ยน เอาบักจกเหี้ยนไป บ้านเก่า บ่ คุมื้อ ศพคุมื้อเขาเจ้าบ่มีเลยเนาะ แต่ว่าเขาเจ้าเอาเข้าให้โยมครัวจั่งซั้นแหละเนาะ เอาให้ลงครัว เอาเข้าลงครัว แต่กี้เขาเจ้าเอาไปถิ่มให้ศพเลยเด้ เอาไปป่าช้า เขาเจ้าก็เอาถิ่มให้นำศพเลยนะ ถิ่มไว้อยู่นำป่าช้าเลย เขาเจ้าบ่ได้ อันนี้ถิ่มไปแล้ว บาดนี้พระเพิ่นไปธุดงค์ เพิ่นอยู่นำป่าช้า เพิ่นก็อาศัยเพียงมื้อหนึ่งมาต้มน้ำฉัน อยากกินน้ำร้อนจั่งซี้นะ มันไปธุดงค์มันก็บ่มีแนวต้มอิหยังต่างๆ จั่งซี้นะ ก็ไปบังสุกุลเอาของผีตายนะ ฮู้ว่าเขาเจ้าบ่เอาแล้ว เขาเจ้าถิ่มแล้ว บังสุกุลเอาของผีนั่นบ่ผิด เพราะมันคนละโลกแล้วนะ อย่าไปคิดว่าลางเทื่อก็ย้านผีมันหวงอยู่จั่งซี้นะ จั่งซั้น คือจั่งซั้นมันก็ คันมันมีอีหลีก็แล้วแต่สิพิจารณานะ แต่ว่าหมายถึงว่าคันวิญญาณที่มันตายจากคนไปแล้ว ถือว่าตัวนั้นบ่นับ นับเฉพาะที่เป็นของที่คนนะ มีชีวิตจิตใจ มีร่างกายอยู่นี่ เป็นเจ้าของอยู่นี่ คันไปซักเอา ฮู้จักว่าเขาเจ้ามีเจ้าของอยู่จั่งซี้ จั่งค่อยผิด แต่ว่าคันผีน่ะมันคนละโลกแล้วนะ คนละอย่างนะ ตายไปแล้วนะ ตัวนั้นบ่นับ บังสุกุลเอาได้ เอามาใช้ได้ แต่ว่าก็เบิ่งเด้อล่ะ บางครั้งคันมนต์บ่แก่ ศีลบ่ดีจั่งซี้นะ ไปเอาของผีมาน่ะ ผีนำมาหักคอ ตายอีหลีคือกันนะ รุ่นเก่าๆ นี่มีประวัติอยู่ตั๊ว ไปหาเอาของผีมา เอาหม้อแหกแตกกระโปรงของผีมา ต่างๆ ผีมันเก่งนะ ที่ว่าเจ้าของเป็นพระ เป็นปู่คงมนต์ ไปเอามา ผีมันนำมาเอาคืน มันก็หักคอ เฮ็ดให้ไหลตายไป เจ็บคือกัน นี่ก็มีคือกันนะ จั่งว่าต้องพิจารณาเอา คิดว่าแต่ว่าเอาของผีนี่บ่เป็นอาบัติจั่งซี้ ต้องเบิ่ง บางครั้งก็ถึงกับชีวิตก็มีคือกันเด้ ถึงกับตาย ถึงกับตาย สมัยแต่ก่อนนี่ ผีกับคนนี่มันก็อยู่บ่ไกลกัน เป็นสิ่งที่เห็นกันเรื่อย เห็นกันบ่อยนะ เฮี้ยน เขาเอิ้นว่าเฮี้ยน เห็นบ่ อีนาคพระโขนง ประวัติอีนาคพระโขนงน่ะ ก็มีเป็นเรื่องเล่า หรือว่าเป็นเรื่องที่มันมีเกิดขึ้นมาแล้ว หรือแม้แต่ประวัติวัดพระพงษ์จั่งซี้ ก็มีผีบักด่าง ผีพ่อใหญ่ด่างจั่งซี้นะ ก็มีอยู่ เป็นเรื่องที่ปกติอยู่แล้ว ที่มันมีเรื่องวิญญาณต่างๆ ตายไปก็ไปกลายเป็นผี บ่ทันไปเกิดไปขาน ก็ไปสิงสถิตอยู่ตามสถานที่ต่างๆ อยู่โดนบาดนี้ก็เก่งเด้บัด ผีนั่นอยู่โดนหลาย มีความยึดมั่นถือมั่นว่าเจ้าของอยู่มาโดน คือกันกับคนนี่แหละ อยู่โดนก็คิดว่าเจ้าของเป็นเจ้าของในไฮ่ในดินต่างๆ นะ แล้วก็มีความสามารถ ฮู้จักหั้นฮู้จักนี่หลายจั่งซี้นะ ผีคือกันอยู่โดนหลายบาดก็มีความสามารถ มีความรู้ในแง่ต่างๆ แง่มุมต่างๆ นะ ก็เก่งขึ้นมา ผู้ใดไปแผ้วถางป่าหม่องเพิ่นอยู่นะ เพิ่นก็ไปเข้าสิง ก็ไปหักคอหักกึ๊บจั่งซี้นะ ตัวที่เว้าเรื่องใกล้ๆ ก็คือประวัติวัดพระพงษ์นี่นะ ตัวนี้ก็มีนะ ก็มี หมายถึงว่าเรื่องวิญญาณ เรื่องผีสมัยเก่า ไปบังสุกุลเอาของเขาเจ้า ก็ต้องเบิ่งนำ ผีหวงบ่ ถ้าผีหวง คันมีผีมีวิญญาณเขาสิงเขาหวงอยู่นะ ก็อย่าสิไปเอา ถ้าซั่นเฮาก็อันตรายต่อชีวิตของเฮา บ่ได้สร้างบุญต่อไปตายก่อนจั่งซี้นะ อาศัยรักษาชีวิตไว้ เอาไว้จะสร้างบุญไว้โดนๆ นะ โดนๆ ก็ไปบังสุกุลเอาหม่องอื่นซะจั่งซี้นะ เลือกเอาคือกัน เกี่ยวกับเรื่องวิญญาณ เรื่องผี ตัวนี้เว้าหมายถึงว่าการไปซักบังสุกุลนะ แล้วก็กลับมาสู่เอตทัคคะ ไล่เอตทัคคะซะก่อน ก็คือจั่งพระอนุรุทธะ อนุรุทธะนี่ เป็นสาวกสงฆ์ของพระพุทธเจ้าในศาสนาของเฮานี่ เพิ่นก็เก่งด้านทิพจักษุนะ ทิพจักษุนะ เป็นหนึ่งในอภิญญาทั้งห้า จักษุนะ มีตาทิพจักษุที่เห็นได้ไกล เห็นได้ไว ฮู้จักว่าสัตว์สาวาสิ่งตายจากคนไปเกิดอยู่ไส ตายจากสวรรค์มาเกิดอยู่ไส ตายจากนรกไปเกิดอยู่ไส หรือแม้แต่ตายจากสวรรค์ไปเกิดอยู่ไสจั่งซี้ พระอนุรุทธะนี่สิเด่น ผู้ใดสิบ่ฮู้จัก เห็นน้อยแฮงจะบ่ฮู้จักพระอนุรุทธะ เพิ่นสิมีชื่อเสียงช่วงหนึ่งนะ เป็นเหตุการณ์ที่เพิ่นได้มีผลงาน ที่หมู่สงฆ์ทั้งหลาย คณะสงฆ์ทั้งหลาย สมัยครั้งพระพุทธเจ้าปรินิพพาน ก่อนจะปรินิพพาน รอยต่อของการปรินิพพานนั่น หมู่สงฆ์ทั้งหลายนี่ พระเจ้าพระสงฆ์ทั้งหลายเนี่ยก็ให้พระอนุรุทธะนี่เข้าสมาธิ เข้าฌาน ติดตามเบิ่งว่าในขณะนี้ จิต สภาวะจิตของพระสัมมาสัมพุทธเจ้านี่ เพิ่นอยู่หม่องใดนะ เพิ่นเข้าฌานตัวใด ถอยมาอยู่หม่องใด แล้วก็เพิ่นนิพพานหรือยังจั่งซี้นะ ก็อาศัยพระอนุรุทธะนี่เป็นผู้เข้าฌาน ติดตามเบิ่งนะ เพราะว่าหมู่สงฆ์ทั้งหลายนี่ก็เฝ้ารอบๆ ล้อมรอบพระพุทธเจ้าที่เพิ่นนอนไสยาสน์อยู่ ก่อนที่เพิ่นจะปรินิพพานอยู่อันสาละนะ ป่าสาละ เมืองกุสินารานะ ก่อนเพิ่นจะปรินิพพานเนี่ย เพิ่นก็นอนซะก่อน นอนตะแคงขวา มือค่ำ เห็นบ่ในรูปน่ะ ปางปรินิพพาน เพิ่นก็นอนนิ่ง ลมหายใจนี่แทบจะบ่มี มันเบาแฮง เพิ่นเข้าสมาธิ พระพุทธเจ้า บาดนี้พระสงฆ์ทั้งหลายนี่ก็บ่ฮู้จักว่าพระพุทธเจ้าเพิ่นยังอยู่บ่ หรือว่าเพิ่นนิพพานแล้วจั่งซี้นะ ก็สงสัย โจทย์กัน คุยกัน ก็บ่ฮู้จัก ก็เลยมอบมติหรือว่าให้พระอนุรุทธะเป็นผู้เข้าฌาน เข้าสมาธิ ติดตามเบิ่งนะ พอได้บอกหมู่สงฆ์นะ พระอนุรุทธะนี่ก็ตามเบิ่ง ตามเบิ่ง พระพุทธเจ้าเพิ่นก็เข้าจตุตถฌาน ทีแรกก็ไล่ไปตามลำดับนะ ไล่ไปตามลำดับ ฌานที่หนึ่ง ปฐมฌาน ทุติยฌาน ตติยฌาน แล้วก็จตุตถฌาน เพิ่นก็ถอยลงไปลงมา อยู่ไสอยู่ไส พระอนุรุทธะนี่ก็คอยเบิ่ง จนถึงเวลาที่เพิ่นเข้าสู่นิพพาน พระอนุรุทธะก็จะคอยบอกหมู่สงฆ์ว่าตอนนี้ พระพุทธเจ้านี่นิพพานแล้วจั่งซี้นะ นี่คือผลงานของพระอนุรุทธะ เหตุการณ์หนึ่งที่สำคัญ ที่เพิ่นได้สร้างผลงานนะ หมู่สงฆ์ทั้งหลายก็มอบความไว้วางใจให้แก่พระอนุรุทธะในการทำงานจุดนี้นะ ซึ่งเพราะว่าเพิ่นก็สร้างบารมีมา สะสมมาก็เพื่อเป็นจุดนี้นะ เพิ่นก็เลยสร้างมา ก็เลยเป็นเอตทัคคะ บาดนี้กลับไปหานางอุบลวรรณานะ ก็จะเว้าเรื่องเอตทัคคะของฝ่ายพระสงฆ์นี่หลายแฮง ประมาณ 40 องค์ 40 องค์ 80 องค์พุ้น หลายองค์ ในด้านความเก่งความสามารถต่างๆ นะ หลายแฮง ด้านทรงพระวินัยกับพระอุบาลีจั่งซี้นะ ด้านอุปัฏฐากกับพระอานนท์จั่งซี้นะ เอตทัคคะเป็นเลิศนะ ในด้านใดด้านหนึ่งนะ ยกขึ้นมา ประจำกับอันนางวิสาขา และก็อนาถบิณฑกเศรษฐี ที่เป็นฝ่ายโยม นางวิสาขะเนี่ยก็เป็นเอตทัคคะในด้านโยม ในด้านอุปัฏฐากพระเจ้าพระสงฆ์นะ หาผู้อื่นจะท่อลาวน่ะบ่มีแล้วนะ ลาวเป็นผู้ที่อุปัฏฐากดูแลพระเจ้าพระสงฆ์นี่เป็นเลิศ เพราะลาวสร้างบุญญาธิการมา ปรารถนาความเป็นจั่งซี้นะ ก็เลยได้จั่งซั้น ในฝ่ายผู้ชายนี่ก็คืออันพระอนาถะ โอ้ย อนาถเศรษฐีนะ อนาถบิณฑกเศรษฐีนะ แต่ละคนเขาก็ต้องการมีผลงานจั่งซี้นะ ก็เลยสร้างบารมี อธิษฐานสร้างบารมีมา เพื่อสิเต็มแล้วก็มีผลงานเด่นขึ้นมา เด่นขึ้นมาเป็นเบอร์หนึ่งในด้านใดด้านหนึ่งในพุทธศาสนา คนก็จำไว้ จำชื่อเสียงไว้ บ่ลืมเลือนนะ บ่ลืมเลือน บาดนางอุบลวรรณาเนี่ยก็เก่งเอตทัคคะด้านฝ่ายภิกษุณี ในด้านที่มีฤทธิ์หลาย คันเว้าเรื่องภิกษุณีนี่ ผู้หญิง ฝ่ายผู้หญิง ผู้ที่มีฤทธิ์มาก มีความสามารถในฤทธิ์เดชต่างๆ นี่ ก็คือนางอุบลวรรณาเถรีนะ ผู้หญิงนี่เป็นนางอุบลวรรณา ผู้ชายนี่เป็นพระโมคคัลลานะนะ มันสิแยกกันเด้ ฝ่ายผู้ชายนี่ก็ส่วนหนึ่ง ฝ่ายผู้หญิงนี่ก็อีกส่วนหนึ่งนะ ปรารถนามาแล้วเฮ็ดมา เฮ็ดมา แต่ว่าเว้าหมายถึงว่าก่อนที่เราจะมาประสบผลสำเร็จในชาติสุดท้ายเป็นเอตทัคคะนี่ ก็คือเราก็สร้างกรรมดีกรรมชั่วปะปนกันมา ต้องเวียนเกิดเวียนตายอยู่ ทุกข์โทมนัสเสียใจและก็ดีใจ แต่ละภพแต่ละชาติมานี่ก็นะ น้ำตานองหน้ามานี่ก็บ่ใช่น้อยนะ มาชาติที่เราเป็นนางปทุมวดีคือเว้านั่น ชาตินั้น ลูกลาวนั่นเป็นพระปัจเจกพุทธเจ้า 500 องค์พู้นเด้ ที่อาตมาเคยเว้าค้างไว้ จำไว้ได้อยู่ ที่ว่าลาวถืกใส่ร้าย เกิดขึ้นมาจากดอกบัว ฤาษีเลี้ยง เลี้ยงจนเป็นสาวอายุ 18 ปี ว่านายพรานเนี่ยไปพ้อ ไปหาล่าสัตว์หลงป่า ก็ว่าไปพ้อหม่องอยู่ของอันฤาษี แล้วก็นางปทุมวดี นางปทุมวดีนี่งามแฮง ชาตินั้น งามแฮง บ่แม่นเทพธิดานะ งามแฮง นายพรานบ่เคยเห็น ก็คิดว่า วะ คันเฮาไปแจ้งพระราชา ให้พระราชานี่รู้จักว่ามีผู้หญิงนะ งามแฮงเนี่ย พระราชาก็ให้รางวัลแก่เฮาซี้นะ ปรารถนารางวัล นายพรานน่ะ ก็เลยไปแจ้งแก่พระราชา ไปเห็นแล้วก็ไปแจ้งแก่พระราชา พระราชาก็มาขอเอานำฤาษีนะ พระราชาเสด็จมาพร้อมบริวารทหารต่างๆ เข้าไปในป่าหม่องฤาษีอยู่ โดยการนำของนายพรานที่ลาวไปเห็นก่อน ก็ไปขอนำฤาษี ก็ไปบอกว่าอัน อิหยังล่ะ ว่าอัน สตรีเป็นภัยของนักบวชนะ เป็นเพศบริษัทที่เป็นภัยอันตรายต่อนักบวชนะ พระคุณเจ้านะ อย่าเฮ็ดกันนั้นเลย ว่าซั่นนะ ไปเว้าแบบหม่องจุด หม่องฤาษีนักบวชนี่ ศีลนักบวชนี่ ไปบ่เป็นนะ ฤาษีนี่ไปเลี้ยงผู้หญิงไว้นะ ผิดอยู่แล้วนะ แต่ว่าโดยที่เจตนาที่ลาวเลี้ยง คือลาวเลี้ยงเป็นลูก เอ็นดูเปรียบเสมือนลูกนะ เป็นบุตรของเจ้าของนะ แนวลาวก็เลี้ยงมาตั้งแต่เป็นน้อย ออกมาจากดอกบัว แต่ว่าโดยคำของพระราชา ลาวก็ คำว่าพระราชานี่บ่แม่นคนโง่เด้ พระราชามีความสามารถทุกด้าน จั่งค่อยได้เป็นพระราชา คันสิเอาคนส่ำเฮา ส่ำเจ้า ส่ำข้อยไปเป็นพระราชานี่ เขาเจ้าก็ปฏิวัติ หรือบ่เขาเจ้าก็สังหาร ตอนนี้มาพ่อนี่ คันพ่อนี่ไปเป็นพระราชานี่ บ่ได้เด้ จั่งซี้นะ เขาเจ้าก็ปฏิวัติ จั่งซี้นะ พวกเขาเจ้าเก่งกว่า เขาเจ้าก็คิดว่าผู้นี้นะบ่เก่ง เขาเจ้าก็ปฏิวัติ จั่งซี้นะ เฮาบ่สามารถจะคุ้มครองรักษาบัลลังก์ได้ เฮาก็ต้องจำต้องพ่ายแพ้นะ ล้มหายตายจากไป แต่ว่านี่คือพระราชานี่ต้องเก่ง ต้องมีความสามารถเหนือหมู่ จั่งค่อยเป็นพระราชาได้ แล้วก็ต้องมีคนซ่อย มีบริวาร มีทหารสนิทต่างๆ เห็นบ่ คือจั่งพระเจ้าอโศกมหาราช หรือแม้แต่พระนเรศวรมหาราช หรือแม้แต่พระเจ้าตากสินต่างๆ จั่งซี้นะ ของเฮา ของไทยเฮานี่นะ ก็ย่อมต้องมีความสามารถเหนือคนธรรมดา แล้วก็ต้องมีทหาร มีบริวาร ผู้ซ่อยสนับสนุน คอยปกป้องคุ้มครองภัยสารพัดอย่างนะ ต้องมีพวกที่เป็นอุปราชอิหยังต่างๆ สารพัดอย่างนะ มือไม้มือตีนนะ จั่งค่อยจะสามารถรักษาบัลลังก์ แล้วก็สามารถที่จะตีเอาเมืองต่างๆ นะ กอบกู้เอกราชมาได้ นั่นคือหมายถึงพระราชา บ่แม่นว่าผู้ใดผู้หนึ่ง สามารถผู้หนึ่งอยากเป็นพระราชาก็สิไปเป็นได้เลยนั่น บ่แม่น ต้องถึงพร้อมด้วยความสามารถ พระเดชพระคุณ แต่ว่าบางคนเกิดขึ้นมาบาด ไปเกิดถืกหม่องมัน แต่ว่าความสามารถบ่หลาย ได้เป็นอยู่ปีเดียว แต่มาเบิ่งอยู่ในอัน มัน คุมื้อมันมีหม่องให้เบิ่งหลายหม่องนะ ของไทยเฮา มันมีประวัติของไทยเขาก็ไล่มาตั้งแต่พุ้น สมัยยุคพระหลวง สารพัดอย่างนะ ไล่มาเรื่อยๆ กรุงสุโขทัย กรุงอยุธยาต่างๆ ไล่มา กษัตริย์ไทยเฮานี่ บางรัชกาลนี่เป็นบ่พอปีนะ ได้เป็นนั่นพระราชา เขาเถลิงราชย์ เถลิงสมบัตินะ ขึ้นไปได้อยู่ 7 เดือน ก็ถืกเขาเจ้าปฏิวัติเอานะ ก็ต้องสละบัลลังก์ออกไป บางคนก็ปีหนึ่ง บางคนก็ 2 ปี บางคนก็ 5 ปี บางคนก็ 7 ปี บางคนก็ 10 ปี แล้วแต่คน บางคนเป็นแต่น้อยจั่งซี้ เป็นตั้งแต่ 8 ปี 9 ปี เขาเจ้าก็ยกขึ้นเป็นพระราชากษัตริย์ เป็นลูกของพระราชาองค์กรจั่งซี้นะ เป็นได้บ่กี่เดือน เขาเจ้าก็ปฏิวัติ อำมาตย์ปฏิวัติเอานะ ฆ่ากษัตริย์ ชิงราชบัลลังก์ นี่หมายถึงว่า คันบารมีความสามารถบ่พอ ก็เป็นได้อยู่ อาศัยว่าเกิดขึ้นมาจากบ่อมัน จากหม่องมัน เป็นลูกเชื้อกษัตริย์จั่งซี้นะ เขาเจ้าก็ส่งต่อให้เป็นพระราชานะ แต่ว่าก็เป็นได้บ่ดนจั่งซี้นะ เป็นเขาเจ้าก็ปฏิวัติ เขาเจ้าก็ฆ่าเอานะ ตายฆ่า เขาเจ้าฆ่า เขาเจ้าบ่ได้ฆ่าแบบคือจั่งอันนี้นะครับ ตะกี้ ฆ่าอิหยังเนาะ อาตมาเบิ่งอันนั้น เอาลงหลุม เอาผ้าคลุมเด็กน้อยนั่น กษัตริย์น่ะ เขาเจ้าปฏิวัติ บาดนี้เอาไม้ปล่อยลงมาใส่ อาตมาลืมนะ มันหลายอพโลนะ เขาบ่ได้ตัดหัวเด้ เขาฆ่าโดยความว่า หมายถึงว่าพระราชา การจับได้นะ ก็เวลาสิฆ่าพวกที่เขาเจ้าปฏิวัติได้ เขาเจ้าบ่ได้ตัดหัวเด้ บางคนนะ บางคนเขาเจ้าก็สู้กันก็ตัดหัวก็แม่นอยู่ แต่ตัวนี้หมายถึงว่าเขาเจ้าปฏิวัติเอาพระราชาที่น้อยๆ ขึ้นครองราชย์ 8 ปี 9 ปี 10 ปีสินะ เขาเจ้าก็จับเอาด้วยความละม่อมนะสินะ เขาเถลิงราชย์ขึ้นมา เขาเจ้าก็สำเร็จโทษ เอาผ้าขาวคลุมก่อน บาดเอาท่อนหยังเนาะ เขาเอิ้นว่าท่อนกฤษณา หรือว่าท่อนหยังเนาะ ก็ปล่อยลงใส่แล้วก็ตายนะ เอาผ้าขาวปิดไว้ซะก่อนนะ บ่ได้ตัดคอเด้ บ่คืออันนั้นนะ บ่คือบางคนบางกษัตริย์ นี่หมายถึงว่า บุญบ่หลาย บารมีพระเดชพระคุณบ่หลาย ก็ได้เป็นอยู่นะ แต่ว่ามันก็บ่โดน แต่ว่าคันผู้ใดมีกำลังพระเดชพระคุณหลาย สามารถปกป้องชีวิตเจ้าของ ปกป้องบัลลังก์เจ้าของได้ ก็อยู่ได้โดนนะ อยู่ได้จนเจ้าของเฒ่าแก่แล้วก็สิ้นชีวิต แล้วก็ส่งต่อให้แก่ลูกแก่หลานไปอีก ก็ได้หลายยุคหลายสมัยนะ มีความหลากหลายเกี่ยวกับเรื่องนะ หมายถึงว่าพระราชา บาดเว้าไปหานางปทุมวดี ชาติที่ลาวเกิดมาจากกลีบดอกบัว พระราชาลาวก็ไปขอเอานะ ลาวก็มีวาทะโวหาร ลาวก็เว้าปุ๊บ ก็ไป กำลังลาวก็หลาย พระราชา ฤๅษีก็ยอมนะ ค้างคำเว้าของพระราชา คันไปขัดคำขอจากพระราชา เฮาก็สิอยู่บ่ได้สงบแบบนี้นะ ก็เลยคิดถึงจุดนี้ ก็เลยจำต้องถวายลูกสาวนะ ก็นางปทุมวดีให้แก่กษัตริย์นั่นเอาไปเลี้ยงดู เอาไปเถลิงราชย์เป็นมเหสีบาดนะ ตัวนี้ บาดอยู่นำกันลาวก็ได้ลูก 500 คนพุ้นเด้ ลูกลาวนี่มีแต่พวกเทวดาลงมาเกิดนำนะ เกิดลงมาเป็นเทพ หมายถึงว่าลงมาจากสวรรค์ทั้งเบิดเลยทั้ง 500 คน มีแต่ผู้ที่มีบารมีเต็ม บารมีเต็มเบิดทุกคนลงมาเกิด 500 คนน่ะ เป็นลูกสาวนางปทุมวดี นี่อาตมาก็ถึงกล่าวว่านิมิต หมายถึงว่านิมิตที่ว่าแม่ลาวนั่นคือนางปทุมวดีนั่น บุญญาธิการลาวนั่น คันลาวสิปรารถนาในการจะบรรลุธรรม ลาวก็บรรลุธรรมได้นะ เพราะว่าบารมีลาวหลายนะ คนบารมีหลายแล้วก็ลูกมาเกิดนำ ก็มีบุญหลายคือกัน ตัวนี้เทียบจากลูกลาวนั่นทุกคนนั่นนะ เพราะว่าอาตมาอ่านรอบเบิดแล้วก็เลยเข้าใจว่า ลูกลาวทั้ง 500 คนนั่น เป็นพระปัจเจกพุทธเจ้าเบิดทั้ง 500 นะ แม่ลาวก็ต้องบุญหลายกว่าหั้นอีกจั่งซี้นะ เว้ามาจั่งซี้นะ แต่ว่าลาวบ่ได้ปรารถนาความจะพ้นทุกข์ เพียงแค่จะพ้นทุกข์แค่นั้น ต้องการจะเป็นเอตทัคคะ ก็คือเป็นผู้เลิศในฝ่ายภิกษุณี ที่มีฤทธิ์เดชอภินิหารนี่เหนือกว่าผู้อื่น จั่งซี้นะ ลาวปรารถนาไว้ ลาวก็สะสมไปนะ บาดนี้ลาวก็ออกลูกออกมาคือว่านั่นละนะ 500 คนเป็นลูกมา ลาวก็ฮักก็แหนหวง ดูแลเลี้ยงดูด้วยความยินดี ความรักความเอ็นดู สุดท้ายแล้วบาดนี้ ลูกลาวใหญ่ขึ้นมานี่ อายุจักปี 20 ปีบ่ 20 ปีนะ เทียบเคียงให้ฟัง 20 ปี บาดนี้ไปเล่นน้ำอยู่ในสวนอุทยาน ทั้ง 500 คน ไปเล่นในสวน ไปเห็นดอกบัว ดอกบัวมันบานขึ้น ใบมันก็ร่วงโรยออกนะ เห็นบ่ คือจั่งดอกไม้เฮา โอ้ ตัวนี้บ่ได้ดอก ตัวนี้มันนั่นเป็นดอกไม้อันของปลอม ตัวนี้มันของโยมนวลละมักในอันสาวพันปี แล้วถวายดอกไม้แห้ง มันจะค่อยบ่เหี่ยวบ่แห้ง แต่ว่าดอกไม้อันที่ลาวอันลูกของนางปทุมวดีนั่น ทั้ง 500 คนนั่น ไปเล่นในสระน่ะ เป็นดอกไม้แท้ ดอกบัวนี่เกิดขึ้นมาจากสระ ไปเห็นดอกมันนั่น ใบมันค่อยร่วงโรยออก ยามมื้อเช้าตอนที่แรกก็งามอยู่ งามแล้วก็จูมแล้วก็บานออก บานแล้วก็ใบก็ค่อยคูออก คูออก นี่เห็นซ้ำนี่ บุตรของนางปทุมวดีนั่น ทั้ง 500 คน กุมารทั้ง 500 คนนั่น เห็นดอกบัวมันค่อยโลนออก โลนออก โลนออก จิตใจเขาเจ้ามันมีความพ พร้อม คือบารมีมันเต็ม เขาเจ้าสร้างบารมีมาเพื่อความเป็นพระปัจเจกพุทธเจ้า เห็นเหตุส่ำนั้น ก็สามารถตั้งจิตขึ้นสู่ไตรลักษณ์ อนิจจัง ทุกขัง อนัตตา เทียบโอปนยิโก น้อมมาใส่เจ้าของ ที่แรกเห็นดอกบัว เกิดขึ้นมาตั้งอยู่ ตั้งอยู่แล้วก็ดับไป แม้แต่สังขารที่บ่มีวิญญาณครอง ก็ยังเป็นแนวนี้ ภาษาหยังกับสังขารที่มีวิญญาณครอง มีใจครอง คือคนคือเฮาซี้นะ ก็คือโอปนยิโกเข้ามาน้อมเข้ามาใส่เจ้าของ เฮาก็จะต้องเป็นคือดอกบัว อาศัยเหตุใดเหตุหนึ่งเป็นตัวเทียบเคียงนะ ก็น้อมมาใส่เจ้าของ ว่าเจ้าของเกิดขึ้นมาเป็นทารก ใหญ่ขึ้นมาเป็นบ่าวขึ้นมา ต่อไปก็จะเฒ่า จะแก่ไป สุดท้ายคือต้องตายไปคือดอกบัวซี้นะ เกิดขึ้นตั้งอยู่แล้วก็ดับไป ด้วยบุญญาธิการที่เขาสร้างอบสมอบรมมาเต็มพร้อมเลย เห็นส่ำนี้ก็สามารถตรัสรู้เป็นพระปัจเจกพุทธเจ้านะ พร้อมกันถึง 500 คน พร้อมกันถึง 500 คน เบิดกิเลสตัณหา บาดนี้ก็ในเมื่อเบิดกิเลสตัณหาเป็นพระปัจเจกพุทธเจ้า บาดนี้ก็เหาะไปอยู่ภูเขาคันธมาศ บาดนี้แม่บ้านคือนางปทุมบดีนั่น ฮู้ข่าวว่าลูกชายนั่นทั้ง 500 คนนั่น ตรัสรู้เป็นพระปัจเจกพุทธเจ้า เหาะหนีไปอยู่ภูเขาคันธมาศ อยู่ถ้ำสูงๆ หม่องไกลๆ พุ้น บ่สามารถจะตามไปหาตามไปถึงได้ บ่ว่าสิดีใจเด้ แม่นั่นว่า คันเฮาเจ้าข้อยนี่ แม่แอมสิดีใจบ่ ลูกชายนี่เป็นอรหันต์จั่งซี้นะ นะ ตอนนั้นลูกได้เป็นตั้ง 500 คนน่ะ เป็นอรหันต์ เป็นพระปัจเจกพุทธเจ้าพร้อม แต่ว่าด้วยความรัก ความรักของคำว่าแม่น่ะนะ บ่ได้ดีใจเด้ คิดฮอดอยากให้ลูกอยู่นำ ส่ำเฮานี่นะ เห็นหมู่เอาลูกไปบวช แต่มาเห็นเรื่อยอยู่ สมัยแต่กี้อยู่หลายหม่องเนาะ นะ เอาไปฝากไว้ให้หลวงพ่อบวชอยู่ พอได้ฝึก พอได้หัด บาดนี้อยู่แล้ว บาดลูกบ่สึก บาดนี้ได้พรรษาหนึ่ง ออกพรรษามา เที่ยวมานำมาตามอยู่ ซั่นน่ะ นั่นคือความห่วง หรือว่าความอันนี้ของแม่นะ อยากให้ลูกอยู่นำเจ้าของ ความหมายนั่นนะ บ่ได้เลี้ยงดูนะ คันลูกบวชอยู่โดนหลายนี่บ่ได้เด้ ทีแรกคืออยู่ ไปมาย้านลูกติดบวชนั่นนะ ก็มานำมาตามเอานะ มานำมาตามเอานะ เดี๋ยวก็อยู่จั่งใดนะ ส่ำครูบาน้อยลาวเว้าสู่ฟัง อ้อ ลาวเทศน์อยู่วัดอิหยังนะ อยู่วัดอาจารย์อัน ไปฉลองลูกนิมิตบ่หั่น บางช่วงที่ผ่านมานี่นะ ก่อนจะมาเผายายเนียม ลาวว่า คันพ่ออาตมาอยู่นี่ อาตมาคือสิบ่ได้บวชดอก ลาวว่านะ พ่อลาวตายลาวค่อยได้บวช บ่แม่นแหม พ่อลาวตายแล้วบ่ ลาวค่อยได้บวช เฮ้ยโยมแม่ ฮะ บ่ทันได้ตายเนาะ ลาวหนีมาบวชเลยเนาะ แต่ว่าพ่อลาวบวชได้ประมาณพรรษาหนึ่งบ่ พ่อลาวค่อยตายซี้นะ ประมาณนี้แหละ พ่อลาวเนี่ยเป็นมิจฉาทิฏฐินะ กูเลี้ยงมึงมาบักใหญ่ เกิดมาแล้วมึงสิหนีไปบวชเอาแต่โตเจ้าของน่ะบ่ ว่าซั่นนะ แต่ว่าลูกชายอยากบวช ทำงานอยู่กรุงเทพฯ นั่น ลาวก็คิดแนวคืออาตมาเว้าเรื่องพระปัจเจกเห็นนั่น เห็นนั่นดอกบัวนี่ล่ะ มันร่วงโรยไปแล้วก็ย้านเจ้าของตายนี่ซี้นะ เห็นอนิจจังทุกขังอนัตตา แต่ว่าอาจารย์น้อยบ่ได้เห็นแบบว่าจนตรัสรู้ เห็นแล้วคืออยากบวชอะนะ เห็นแนวนั้น แต่ว่าก็คือว่ามีจิตอยากบวชนะ ทีแรกก็คาพ่อนี่แหละ ก็ตามจริงคันบ่คาพ่อลาว ลาวบวชแต่โดนแล้วนะ ลาวก็คาพ่อลาว พ่อลาวห้าม ลาวก็เชื่อฟังอยู่ ขืนบ่ได้ ก็บ่ทันบวช ผ่านไปผ่านมา โดนไปแล้ว 2 ปี 3 ปีไปแล้วบาดนี้ ทำงานไปแล้วก็คิด ลาวก็นั่งสมาธิ หัดนั่งสมาธิแต่เป็นโยมบ่เด้ ลาวก็มีบุญของลาวบักหลาย หลายคือกันเด้ คนมีนิสัยซะ คนมีนิสัยมาแต่กาลก่อน เขาเจ้าก็เฮ็ดชีวิตอีก หมายถึงว่าการใช้ชีวิตอยู่นี่ มันสิมีจิตคำนึงอยู่ในธรรมะ ธรรมะปฏิบัตินั่นนะ มันเป็นเองมัน บ่มีผู้ใดฝึกผู้ใดสอนดอก มันเป็นเองมัน จิตมันน้อมเข้ามาเลยนั่นนะ น้อมเข้ามา สังเกตเบิ่งเจ้าของก็ได้ เบิ่งเจ้าของมีบุญน้อยบุญหลายนะ บ่มีคนบอกคนสอนดอก ย้อนกลับคืนสู่อดีตเฮานั่นนะ นะ ก่อนจะมาสู่ธรรมะนี่นะ อันใดเป็นตัวนำพามานะ บางคนก็มีบารมี จิตมันน้อม มันเห็นอันใดหนึ่งเป็นนิมิต จิตก็น้อมอยากเฮ็ดอยากทำ นั่นคือเป็นนิมิตเครื่องบ่งบอกว่าเฮาเคยสร้างมาแต่กาลก่อน ภพก่อน ชาติก่อน มันจะค่อยมีแนวดึงมา คือบารมีเฮานั่นแหละ ดึงเข้ามา อยากศรัทธา อยากให้ทานบ้าง อยากรักษาศีล อยากปฏิบัติภาวนา คันผู้ใดอยากให้ทานนี่ก็เป็นชั้นหนึ่ง อยากรักษาศีลนี่ก็เป็นอีกชั้นหนึ่ง แต่ว่าคันอยากปฏิบัติภาวนานี่ ตัวนี้เป็นเรื่องที่แฮงสูงไปอีกจั่งซี้นะ เบิ่งนิสัยเจ้าของก็พอฮู้จักนะ เทียบเคียงนะ เกริ่นๆ คร่าวๆ นี่คือกันนะ หมอนมันสิไปไสล่ะบาด บ่ได้ฮอดยายจ่อยเด้ ว่าสิเว้าเรื่องยายเนียม บุตรสาเดชนะ บุตรสาเดชนะ เว้าเรื่องแม่ออกโยมนะ แม่ออกโยม อาจารย์น้อยเอาไว้ซะก่อนเนาะ มันสิเบิดเวลาก่อน เว้าไปหานางปทุมวดีนะ ลาวตรอมใจ เห็นว่าลูกชายลาวนี่ หนีไปบวชเบิดทั้ง 500 เป็นพระปัจเจกนะ ลาวก็ตรอมใจ ตรอมใจนะ คิดฮอดลูก บ่โดนเลยนางนี่ บ่โดนนะ เรียกว่าตามประวัตินี่บ่โดน บาดนี้ก็ตาย ตรอมใจเนี่ยก็คือเสียใจ คิดฮอดลูกนะ พลัดพรากจากลูกนะ บาดนี้ก็กินข้าวบ่แซ่บ นอนบ่ค่อยหลับ คือว่านี่แหละ สุดท้ายก็ตาย ร่างกายมันก็เกิดหัวใจภาวะบ่สมประกอบ ล้มเหลว มันก็ตาย ตายแล้วบาด คันปกติ คันคนบ่มีบุญหลายนะ มันสิตกต่ำ เพราะว่าจิตใจเศร้าหมอง จิตใจเศร้าหมอง อาจจะไปเกิดเป็นสัตว์สาวาสิ่ง ไปเกิดเป็นเปรตสารพัดอย่าง คันบุญเก่าบ่หลาย แต่ว่านางนี่ บุญเก่าลาวซ่อยค้ำไว้หลาย ตายจากมเหสีกษัตริย์นี่ เมียของกษัตริย์ แล้วก็มีลูกเป็นพระปัจเจกพุทธเจ้าถึงขนาดนั้น บาดตายแล้วไปเกิดเป็นคนทำงานเลี้ยงชีพโดยมือเจ้าของ ภาษาบ้านเฮาเอาง่ายๆ ก็คือ เป็นคนไฮ่คนนาเฮาธรรมดานี่แหละนะ จากมเหสีกษัตริย์ มาเกิดเป็นคนไฮ่คนนา หาเลี้ยงชีพโดยการทำงาน จะค่อยได้กินจั่งซี้นะ คือจั่งแต่เฮานี่แหละ ใช้คำว่าคนไฮ่คนนา เป็นหาทำงานโดยมือเจ้าของเลี้ยงชีพ จะค่อยมีกิน บ่ได้อยู่แบบว่าอาศัยการซี้มือ ซี้ไม้ซี้มือ สั่งงานต่างๆ บ่ได้ไปทำธุรกิจต่างๆ อาศัยต้องหาเลี้ยงชีพโดยมือ เขาเอิ้นภาษาศัพท์แต่เก่าแต่ก่อนเนี่ย ทำงานเลี้ยงชีพโดยมือนะ ใหญ่ขึ้นมาแล้วก็แต่งงาน แต่งงานขึ้นมา แต่งงานก็ได้ผัวก็เป็นนะ เป็นคนคือกันนั่นแหละนะ อาชีพทำไฮ่ทำนาคือกันธรรมดา พอได้อยู่พอได้กิน บาดแล้วก็มื้อหนึ่งบาดนี่ ลาวเอาข้าวไปส่ง เอาข้าวไปส่งผัว ผัวอยู่นา เมียก็อยู่บ้าน ก็แต่งข้าวเฮ็ดกับข้าวกับน้ำออกไปส่ำ คล้ายๆ กับว่าผัวไปนาแต่เช้าจั่งซี้นะ สวยๆ มาก็เมียค่อยเอากับข้าวไปส่ง พอได้กินเช้านะ กินสวยจั่งซี้นะ คือเฮาสมัยแต่เก่าแต่ก่อนพู้นละ แล้วก็เอากับข้าวไปส่ง เอาข้าวไปส่งผัวอยู่ไฮ่อยู่นา ในขณะที่เดินทางก่อนที่จะฮอดหม่องผัวอยู่นั่น เห็นพระปัจเจกแปดองค์ แปดรูป เหาะมาตั้งแต่ในป่า เหาะมา เหาะมาจากภูเขาคันธมาศ ก็ลูกชายลาวนั่นแหละ เป็นพระปัจเจกลูกชายลาว ครั้งสมัยชาติที่ลาวเป็นนางปทุมวดี ลูกชายลาวเหาะมา แปดรูปแปดองค์มา นางนั่น ในชาติที่ลาวเป็นได้ผู้หญิงชาวนาธรรมดานี่ เห็นพระปัจเจกมา ก็ศรัทธา ศรัทธาในลูกเจ้าของมาเป็นนักบวช ก็ไปบอกอ้อนวอนผัวมา ไอ้นายท่าน นายท่าน ว่าซั่น ไอ้นิมนต์พระปัจเจกให้แหน่ อยากถวายอาหารเพิ่น อยากใส่บาตรจั่งซี้นะ ไปบอกผัว อ้อนวอนผัว เพราะว่าสมัยแต่ก่อนเขาเจ้าต้องอาศัยผัวนี่เป็นใหญ่นะ บ่มีสิทธิ์เสรีภาพหลายคือสมัยยุคของเฮาเด้ พวกเฮาคู่มื้อเสมอกันเด้ ลางเทื่อผู้หญิงสิทธิหลายกว่าผู้ชาย แม่นบ่ พ่อมี แม่นบ่ ปานใด แต่ว่าสมัยแต่เก่าแต่ก่อน คือสิเฮ็ดหยังสักอย่างต้องอาศัยผัวสามีนี่เป็นผู้อนุญาต ภรรยาจั่งค่อยสามารถจะเฮ็ดได้นะ นี่คือกันนางนี่ ก็ไปขออนุญาตจากสามี บอกว่า นายท่าน ว่าซั่น ให้นิมนต์พระคุณเจ้าให้แหน่ ดิฉันอยากทำบุญซี้นะ ผัวเพิ่นน่ะบ่ได้ศรัทธาในนักบวชนะ ก็เว้าตั๋วเมียไปว่า นกตัวนั้น นก นก เพิ่นว่า นกตัวนั้นบ่แม่นพระเด้ บ่แม่นพระปัจเจกดอก นก นก ว่าซั่น ธรรมดานกก็บินแนวนั้นน่ะ เพิ่นว่า ผัวเพิ่นน่ะนะ สิตั๋วเมียเพิ่น เมียก็บ่เชื่อ แนวฮู้จักว่าเป็นพระเป็นคนอยู่นะ เหาะมา แต่ว่าด้วยความที่ผูกพันกัน พระปัจเจกลาวก็ฮู้จักว่านั่นคือแม่ลาว แม่ของลาวสมัยแต่ชาติก่อน ตายจากมเหสีแล้วก็มาเกิดเป็นคนยากไร้ ทำงานด้วยมือเลี้ยงชีพ ก็คือสิมาโปรดแม่นั่นล่ะ ความหมายนั่นนะ มาก็มาเหาะลง ก็ลงอยู่ใกล้ๆ ใกล้ๆ อยู่หม่องลาวอยู่นั่นแหละนะ ในเมื่อลงใกล้ๆ บาดฮู้จักว่าเป็นคน เป็นพระ เป็นนักบวช สามีก็เข็นเมียบ่ได้ เมียก็เลยเอาข้าวไปใส่บาตรให้นะ เอาข้าวในส่วนที่เป็นของเจ้าของนั่นแหละ ของเมียจะกิน เพราะว่าเขาเจ้าเฮ็ดไป เขาเจ้าก็เฮ็ดพูดสองอย่าง ก็คือ หนึ่งให้เจ้าของกิน สองให้ผัวกิน แต่ว่าโดยเมียน่ะก็คือว่า ก็เสียสละส่วนที่เจ้าของจะกินน่ะ เอาไปใส่บาตรให้แก่พระปัจเจกทั้งแปดองค์ แล้วก็นิมนต์พระปัจเจกพรุ่งนี้เช้า ให้มารับบิณฑบาตอยู่ที่บ้านของดิฉันอีกแน่ ว่าซั่น นิมนต์พระปัจเจกนะ นิมนต์ไว้นะ พระปัจเจกทั้งแปดรูปก็รับนิมนต์ นางน่ะ ด้วยความว่าจะโปรดมารดาเจ้าของ เห็นบ่ ไอ้มาตาปิตุปัฏฐานัง มันก็อยู่ในธรรมของอันอเสวนานะ ความบำรุงมารดาและบิดาด้วยนะ แม้แต่เพิ่นจะพ้นทุกข์ไปแล้ว แต่ว่าเพิ่นก็มีความคิดอยากโปรดมารดาเพิ่น เพราะมารดาเพิ่นนั่น คือแม่เพิ่นนั่น ตกทุกข์ได้ยาก เพราะความคิดผิด คันตามจริงคันลาวดีใจ อนุโมทนาสาธุการที่ลูกว่าลูกนั่นได้ออกบวชเป็นพระปัจเจก เป็นพระปัจเจกพุทธเจ้าแล้วนะ พ้นกิเลสตัณหาเนี่ย คันลาวดีใจนำลูกลาว 500 คนแต่ชาติก่อน ลาวก็บ่ได้มาตกต่ำเนี่ยนะ บ่ได้ตกต่ำนี่ เพราะว่าลาวคิดผิดนะ คิดผิดเป็นมิจฉาทิฏฐิ คิดผิดเพราะความเสียใจ แล้วจะค่อยมาเกิดเป็นคนทุกข์คนยาก แต่ว่าในเมื่อเป็นคนทุกข์คนยาก โดยความที่ได้ลูกดีนะ ความหมายคือลูกลาวก็มีนะ มีความสามารถ ก็คือเขาเอิ้นว่ามีอภิญญา ก็เห็นว่าแม่ไปเกิดอยู่ไส ก็เลยสิมาโปรด ความหมายมาโปรดให้พ้นจาก ยกขึ้นมาจากภพภูมิที่ตกต่ำ ให้ยกขึ้นมาสูงสินะ ก็เลยมาโปรด ทีแรกก็มาแสดงให้เห็น แล้วก็มารับกิจนิมนต์ รับกิจนิมนต์จากแม่ แล้วก็มาฉัน บาดแล้วก็กลับเมือถ้ำที่อยู่ทั้ง 500 รูป ไปฮอดก็บอกพวกพี่น้องทั้งหลาย 500 รูป พระปัจเจกก็บอกว่า พรุ่งนี้เช้านี่ พวกท่านทั้งหลายนะ ท่านผู้นิรทุกข์ เพิ่นว่า ขอให้พวกท่านทั้งหลายพรุ่งนี้เนี่ย ให้ไปโปรดมารดาของพวกท่านเด้อ อย่าไปจาริกทางอื่นนะ บอกกันไว้ ทุกคนก็รับด้วยความดีใจว่าจะได้ไปโปรดแม่เจ้าของนะ ไปสงเคราะห์ ใส่เข้าไปสงเคราะห์ ก็รับ บาดยามมื้อเช้ามาก็มาโปรดแม่เจ้าของ ก็มารับบิณฑบาต มาเบิดทั้ง 500 แต่ว่านางนิมนต์ไว้แค่แปดรูป แต่ว่าพระปัจเจกแปดรูปก็บอกนางนั่นแหละ บอกว่า ก็เห็นพระมาหลายรูป บ่ต้องตกใจเด้อ ว่าซั่น ให้ตั้งจิตไว้ มีความตั้งมั่นในแปดรูปนั่นละ จัดอาสนะนี่ก็จัดไว้แปดที่ ถวายทานจังหันเนี่ยก็ถวายให้แก่แปดที่นั่นละนะ ตั้งจิตเจตนาไว้ ให้มีความตั้งมั่นอยู่ซ้ำนั้น บ่ต้องตกใจนะ พระปัจเจกแปดรูปเนี่ยบอกไปก่อนแล้วนะ แต่ว่าตอนมาเนี่ยมา 500 รูปนะ นางก็บ่ตกใจ เพราะว่านางนั่นนะ ได้รับความบอกไปก่อนแล้วนะ บาดนี้พระปัจเจกทั้ง 500 รูปมาเนี่ย ก็เข้าไปนั่งในเฮือนของนาง ด้วยความว่าเป็นอภิญญา อาสนะทั้งแปดอันน่ะ จากที่แรกจัดไว้แปดอันเนี่ย พระปัจเจกก็ไปนั่งอยู่ 500 รูป มันก็ขยายออกไปเรื่อย ขยายออกไปจนบ่ประมาณ จนครบ 500 รูปนะ ที่นั่งก็พอ เฮือนมันขยายไป ด้วยอานุภาพของฤทธิ์ของพระปัจเจกพุทธเจ้า บาดนี้พอนางนั้นถวายทาน ก็ถวายแค่แปดที่ แปดสำรับ เพราะว่าคนทุกข์คนยาก คนบ่มีเงินหลายสิไปถวายครบ 500 นี่นะ เขาเจ้าก็บ่มีนะ ด้วยความอิทธิฤทธิ์นะ พระปัจเจกพุทธานุภาพ ถวายแค่แปดที่ แต่ว่าอาหารเนี่ยขยายออกไปอีกจนครบสำรับทั้ง 500 รูปนะ สรุปก็คือว่าได้ฉันครบทั้ง 500 นะ ก็ให้พร ให้พรแก่มารดานะ ที่มาเกิดในชาตินะ ให้พร นางนั่นก็ถวายทานให้พระปัจเจกพระพุทธเจ้าตั้ง 500 รูป ฉันแล้วก็เอาดอกบัวมานะ ที่ปรารถนานะ ถ้าปรารถนาเกี่ยวกับเรื่องดอกบัวมาหลายภพหลายชาติ ชาติก่อนนี่ก็ปรารถนาเกี่ยวกับเรื่องว่าให้ผิวพรรณมีความงามคือจั่งดอกบัวนั่นนะ แต่ชาติก่อนก็ปรารถนามาก็เป็นมาแล้ว มาชาตินี่จำชาติบ่ได้นะ ถวายทานแล้วก็ยังปรารถนาตัวเก่าอยู่นะ ก็คือเอาดอกบัวอุบลคาบมา ดอกอุบลคาบมา หลังจากที่พระปัจเจกพระพุทธเจ้านี่ฉันภัตตาหารแล้ว ถวายดอกบัว ดอกอุบลคาบ แล้วก็ปรารถนาขอให้ข้าพเจ้าเกิดภพหน้าชาติหน้าก็ขอให้ได้มีผิวพรรณงามสวยคือจั่งดอกอุบลคาบนะ ปรารถนาจั่งซี้นะ พระปัจเจกให้พรแล้วก็กลับไปสู่ที่พัก นางนั่นก็ดีใจนะ นางนั่นดีใจแล้วก็ตั้งจิตไว้อยู่ในกุศลนะ เจตนาไปในบุญกุศลต่างๆ นี่ก็จนสิ้นชีวิต สุดท้ายก็คืออยู่ไปแล้วก็จนสิ้นชีวิตนะ แล้วก็ไปเกิดเทิงสวรรค์ เพิ่นว่าตามประวัติ หลังจากเบิดอายุขัยสวรรค์แล้วก็มาเกิดเป็นนางอุบลวรรณาในชาติสุดท้าย แล้วก็จั่งค่อยสามารถที่จะตรัสรู้ธรรมเป็นนางภิกษุณี อรหันต์ภิกษุณีชาติสุดท้ายนะ ตัวนี้เราจะบอกหมายถึงว่าการตรอมใจของนางนะ ว่ามีบุญหลายอยู่นะ แต่สุดท้ายก็คือหลงนะ ตรอมใจคิดฮอดลูกนะ จนตาย คันคนธรรมดานี่ไปตรอมใจแนวนั้นก็คือตกนรกนะ เป็นเปรตไปนะ บุญบ่หลาย ของเก่าบ่หลายนะ คงจะบ่ได้เป็นคือนาง แต่ว่านางนี่ลาวมีบุญค้ำหลายแฮงนะ ก็เลยเฮ็ดให้บ่ได้ตกไปสู่อบาย เบิดแฮงก็ได้ตกไปเกิดเป็นคนที่มีฐานะที่ยากจน แต่ว่าก็ถือว่าเป็นภพภูมิที่สุคติอยู่ ได้สร้างน้ำทำบุญได้ สุดท้ายก็สามารถอาศัยลูกชายที่เป็นพระปัจเจกพระพุทธเจ้านั้นมาโปรด แล้วก็สามารถกลับคืนสู่ภพภูมิที่สูงขึ้นได้คือเก่านะ ตัวนี้เว้าหมายถึงว่ายายนั่นนะ โอ้ บ่แม่น เว้าหมายถึงว่านางปทุมวดีนะ ชาติที่เคยสร้างบารมีมานะ บารมีมา เว้าไปถึงยายเนียม ยายเนียม ยายเนียมโยม ยายเนียมบุตรสาเดช แล้วก็ยายปิ๊ก อาตมาไปเผาลาวช่วงหว่างอันที่ผ่านมาหว่างบ่กี่มื้อ หลังงานอาจารย์อั๋นนะ โยมวัดถ้ำน้ำทิพย์ ตัวนี้เว้าเป็นคติ เพราะว่าโยมเป็นบุคคลที่สามารถที่จะเอามาเว้าเป็นได้ทิฏฐานุคติ หรือว่าเป็นตัวอย่างได้เลยนะ พวกยายนี่ พวกยายวัดถ้ำนะ เว้าในด้านที่ว่าลาวเป็นผู้ที่ใฝ่ในบุญในกุศลนะ เฮ็ดบุญเฮ็ดกุศลจนตาย ถือว่าเป็นบุคคลตัวอย่างในด้านนะ เอามาถือเป็น เว้าเป็นตัวอย่างได้นะ โดยที่บ่อาย แต่ว่าครูบาอาจารย์ก็สรรเสริญแล้วก็เอามาเว้าเป็นตัวอย่างเรื่อยๆ นะ ตายไปแล้ว ถึงตายไปแล้ว แต่ว่าก็สามารถ เอิ้นว่ามีกิตติศัพท์ ชื่อจารึกไว้ เอามาเว้าเป็นคติให้แก่ผู้ที่รุ่นหลัง พอได้ฮู้จักแล้วก็สามารถปฏิบัติตามได้ ในฝ่ายที่เป็นโยมนะ เว้าสมัยตั้งแต่พุ้น ยุคพุ้น ยายปิ๊กกับยายเนียมเป็นเอื้อยน้องกัน แล้วก็มีนิสัย แล้วก็เฮ็ดคือกันนี่แหละ แต่ว่าสิเว้าคล้ายๆ กัน เว้าคือกันนี่แหละ เข้าวัดก็เข้าวัดถ้ำนำกัน จนตายเบิดทุกคน พวกนี้นะ เว้าย้อนกลับไปสู่สมัยครั้งตั้งแต่หลวงพ่อวัดถ้ำ เพิ่นมาอยู่วัดถ้ำน้ำทิพย์ใหม่ๆ อยู่น้ำยืน ปี 35 36 ปี 2536 สมัยแต่กี้นะ อยู่เทิงถ้ำ อยู่เทิงภูเทิงเขา อาศัยเทิงถ้ำ แล้วก็ลงมาบิณฑบาตอยู่น้ำยืน อยู่หน้าโรงพยาบาล ก็ย่างไปบ้านศรีเมืองนะ ขึ้นภู ลงมาบิณฑบาตอยู่หน้าโรงพยาบาลสิเด้ ย่างแต่กี้ทางมันเกี่ยวจั่งซี้ โค้งเข้าไปอยู่อัน มาดาบสามส่วน ค่อยขึ้นภูไป แต่กี้ บาดนี้ยายนั่นลาวก็ขี่จักรยาน เว้ายายเนียม ยายเนียมลาวก็ขี่จักรยาน แต่กี้มันจักรยานเนาะ บ่ทันมีปิกอัพมอเตอร์ไซค์คือคุมื้อนี้หลายเด้ แต่กี้นะ จักรยาน ลาวก็ขี่จักรยานไปลัดใส่บาตรอยู่หม่องต้นยาง อยู่หน้า ไอ้ หน้าศูนย์คูโบต้า มันมีต้นยางอยู่คอสะพานน่ะ หลวงพ่อวัดถ้ำเพิ่นก็บิณฑบาตมาแต่ทางนั้น น้ำยืน ทางโรงพยาบาลนี่ เพิ่นก็มาฮอดอยู่หั่น เพิ่นก็ตีกลับคืนน่ะนะ ย่างมาฮอดอยู่อันสะพานน่ะ อยู่กกยางใหญ่น่ะ แล้วก็กลับคืน เข้าบรรดาสามส่วน แล้วก็ขึ้นภูไปนะ ยายเนียมลาวก็ บ้านลาวก็อยู่ทางพี้ บ้านอยู่ทางบ้านโนนเจริญ แล้วก็ขี่จักรยานมาถ่าใส่บาตรหลวงพ่อวัดถ้ำนะ ทุกมื้อ ทุกมื้อ ใส่บาตรทุกมื้อ ตั้งแต่กี้ ยกเว้นที่ลาวป่วยไข้อีหลีหนักๆ แล้วก็ยกเว้นลาวเดินทาง บ่ได้อยู่บ้าน คันปกติคือบ่ได้ขาดเลยนี่ ตัวนี้เป็นสิ่งที่ลาวเฮ็ดเป็นประจำจนลาวตายนะ จนลาวตาย จนลาวไปไสมาไสบ่ได้ เฮ็ดเป็นประจำ ใส่บาตรทุกมื้อ บาดนี้ช่วงปีหลวงพ่อวัดถ้ำเพิ่นลงไปจำพรรษาหนีเขมร เขาเจ้าแตกมาเนี่ย เขมรแดงกับเขมรขาวสู้กัน ปีที่อันฮุนเซนเพิ่นเอาอันพวก อีหยังล่ะ พวกอันเขาเจ้ายิงกันปี 36 ปี 36 นะ 35 36 ปีนั้น เขมรแตกลงมา แถวภูวัดถ้ำและแถวนั้นเต็มอยู่ พระก็อยู่บ่ได้คือกัน เขมรมันแตก มันสู้แพ้พวกเขมรแดง เขมรนั้นหนีลงมาที่ทางเฮา ถือปืนอากาศ ถือปืนนั่น ปีกล้วย เต็มอยู่นะ มาอยู่นำวัดนำวา มาลักเข้าวัดเข้าวา ตัวนี้บ่เว้าไปหลายนะ พวกพระก็อยู่บ่ได้ หลวงพ่อก็อยู่บ่ได้นะ อพยพคือกัน ไปจำพรรษาอยู่วัดคำข่าปีนั้น ปี 2536 จำพรรษาอยู่วัดคำข่า วัดคำข่าก็เฮาแต่มาตั้งวัดใหม่บาด อาจารย์ที่ศักดิ์มาได้วัดป่าค้อ หลวงพ่อบรรจงสงฆ์มาอยู่วัดป่าค้อนะ อยู่วัดป่าค้อ บาดอาจารย์ที่ศักดิ์เนี่ยบาดพรรษาบ่ทันหลาย บ่ทันครบ 5 พรรษา มาอยู่ปราศจากผู้ที่ถึงนิสัยนี่ก็บ่ได้ บาดอาศัยหลวงพ่อวัดถ้ำ พรรษาเพิ่นหลายแหละ พรรษาเพิ่นก็ 6 พรรษา 6 พรรษา ก็สามารถเป็นอาจารย์และให้ผู้ลูกศิษย์นี่ถือนิสัยได้ ก็เลยลงมาจำพรรษาอยู่วัดคำข่า ปี 2536 บาดนี้ยายเนียมบาด แล้วก็ฮู้ แล้วก็ไปจำพรรษาอยู่นำกัน ไปจำศีลนะ ใช้คำว่าจำศีล จำศีลก็จั่งนี่แหละ ก็จั่งอัน ไอ้แม่แอมนี่แหละ ไปจำศีล เข้าพรรษาก็ไปจำศีล คนใฝ่นะ เขาเอิ้นว่าคนใฝ่ คนมีบุญเก่า ของเก่านะ แล้วก็ไปจำศีล มาตั้งใหม่เด้ ไปจำศีลนะ ช่วงเข้าพรรษาแล้วอดนอน ปฏิบัตินะ บ่แม่นอดนอน อันนี้เด้ บ่แม่นอดนอน ฮอดแต่มาเริ่มปฏิบัติธรรมเด้ แล้วอดนอนปฏิบัติตั้งแต่พุ้น ยุคพุ้นล่ะ ยุคเข้าวัดแต่กี้ ปี 36 ปฏิบัติถือเนสัชชิกวันพระมาเนี่ย บ่นอน ปฏิบัติเดินจงกรม นั่งสมาธิ เฮ็ดนะ หลังจากเลิกจากครูบาอาจารย์พาเลิกนะ ทำวัตรแล้วก็ฟังเทศน์แล้วก็ปฏิบัติอยู่หั่น บ่นอน ฮอดตี 2 กว่าๆ เกือบตี 3 ก็มานั่งสมาธิรวมกับหมู่พระเจ้าพระสงฆ์ แล้วก็ทำวัตร นั่งสมาธิจนแจ้งก็ค่อยเมือ เฮ็ดแบบนี้ประจำนะ วันพระวันอุโบสถมาเฮ็ด จำพรรษาอยู่วัดอันนี้ วัดคำข่า ไปจำศีล บาดนี้หลวงพ่อไปจำพรรษาแล้ว เพิ่นก็กลับขึ้นไปอยู่วัดถ้ำ ออกพรรษาแล้ว ไปอยู่วัดถ้ำ จำพรรษา แล้วก็ไปอยู่หน้าแล้งเนาะ ออกจากพรรษาแล้วก็กลับไปอยู่วัดถ้ำ แต่ว่าอยู่เทิงถ้ำ เทิงถ้ำ เทิงลุ่มบ่ทันมีดินวัดเด้ ยังเป็นไฮ่ บ่ทันมีหยังเด้ เทิงลุ่มบ่ทันเป็นดินวัด อยู่เทิงถ้ำ ผู้ใดเคยไปก็สิเห็น บาดยายเนียม ยายเนียมแล้วก็นำไปจำศีลอีกบาด วันพระมา ไปนอนนำโขดหินบาดนี้ บ่แม่นธรรมดาเด้แม่แอม บ่มีหม่องอยู่คือเฮาเด้ แต่กี้นะ เขาเจ้ามา หมายถึงว่าอาตมา โอ้ ก็งึดเขาเจ้า ต้นเก่านะ บ่มีผู้ใดบอกผู้ใดอัน เจ้าเขาเจ้าศรัทธานิสัยมันมีมาก่อนน่ะนะ สร้างบุญมาแต่กาลก่อน ได้เฮ็ดแล้วก็มีความดีใจ มีความพอใจ ไปจำศีลอยู่นำโขดหิน กลางคืนมาน่ะ แนววันพระเนาะ เพิ่นก็บ่มีศาลาให้อยู่เด้ มันมีแต่ถ้ำอยู่ โยมก็บ่ทันมีกุฏิอยู่ ไปทำวัตรบ่ได้จำศีล ก็ไปอาศัยนอนอยู่นำอันโขดหินนะ โขดหินนำพระลานหินอยู่เทิงถ้ำ ผู้ใดก็สิเห็นตั๋วขึ้นไป ไปจำศีลนะ ว่าเอาไปมานี่ อยู่คราวหนึ่งบาด หม่องอยู่มันลำบาก ฝนตกมาก็บ่มีหม่องอยู่ ลูกหลานเขาเจ้าก็สิว่าแนวบ่จักคือนะ สมัยแต่ก่อนนะ บ่คือคุมื้อ บาดแล้วก็เลยเปลี่ยนใหม่บาด ยายเนียมเปลี่ยนใหม่ ไปจำพรรษาอยู่วัด โอ้ ไปจำศีลอยู่วัดป่าค้อบาด ทีแรกอยู่วัดคำข่า หลวงพ่อเพิ่นกลับมาอยู่ หลวงพ่อตามกลับมาอยู่เทิงภู อยู่เทิงถ้ำ แล้วก็มาจำศีลนำหลวงพ่อ จะไปจำนำพระลานหิน จำศีลวันพระนั่นนะ ไปมามันอยู่หม่องอยู่มันบ่สะดวก ลูกหลานก็สิว่าแหน่คือ ก็เลยไปจำศีลอยู่วัดป่าค้อบาด อยู่วัดป่าค้อ หลายปีเด้ จำศีลอยู่วัดป่าค้อเป็นประจำ เที่ยวไปลูกไปส่ง บาดนี้ พอหลวงพ่อเพิ่นซื้อดินทั้งลุ่มบาด ซื้อดินทั้งลุ่ม พวกพ่อใหญ่บุญ พวกยายบุญนี่แหละ พากันซอย พากันหาเงิน พากันซอยซื้อที่ดินทั้งลุ่ม ปัจจุบันทั้งลุ่ม นอกภู นอกเขตป่าอนุรักษ์ จะค่อยสร้างศาลา ศาลาแดงทั้งลุ่ม เฮาไป ไผก็สิเห็นศาลาแดง มีหม่องอยู่พอสมควรหน่อยหนึ่ง บาดยายเนียมยังค่อยกลับมาบาด จากวัดป่าค้อ บาดมันก็จำศีลหลวงพ่ออยู่ประจำเลยบาด จนฮอดคุมื้อนะ ผู้ใดไปก็สิเห็นนะ นี่หมายถึงว่าประวัติเกริ่นๆ คร่าวๆ นะ เวลามันจำกัด แต่มาเว้าก็กะว่าประมาณสัก 3 ทุ่มครึ่ง ก็คิดว่าจะพอ แต่ว่ารายละเอียดเดี๋ยวสิเว้าโอกาสใหม่ มันไปหานางปทุมวดีก่อน หมายถึงว่าลีลาในการปฏิบัติจำศีลร่วมกันกับอาตมานี่มีหลายนะ การปฏิบัติอยู่นำกัน แล้วจะว่า หมายถึงว่ายุคของเฮาคุมื้อนี้ หาเฮ็ดแนวนั้นคือสิยากแฮงนะ เขาเจ้าเฮ็ดนะ ยุคแต่กี้ โยมแม่ก็อยู่นำกันแต่กี้ เห็นตั๊ว เขาเจ้าเฮ็ดยุคก่อนๆ นั่นนะ แต่มาเอาไว้จะเว้าศีลหน้า รายละเอียดมันข้ามไปแล้ว มันก็สิบ่สมบูรณ์นะ ก็สิพอส่ำนี่ล่ะ พากันเลิกซะ